พี่น้อง โอ้ย ข้อยได้บ่ได้หลับได้นอน เรื่องของชาวบ้านคืองานของเรา ตอนนี้ติดตามข่าวของกัน จอมพลังรัก เนื่องจากถืกกระแสดราม่าเนาะ ตั้งแต่กี้ลาวเป็นฮีโร่เนาะ อุ้ย ไปซ่อยทั้งนั้นซ่อยทั้งนี้ ชายแดนเขมรก็ไป น้ำท่วมก็ไป ตึกถล่มก็ไป ผู้ใดก็ยกให้ลาวเป็นฮีโร่ บัดนี้มันมีปัญหาว่ามูลนิธิกัน จอมพลังช่วยสู้นั่น ลาวผัดบ่ได้เป็นประธานแหม มันเป็นชื่อผู้อื่น บัดนี้เนี่ยนะ แล้วในข้อสัญญาข้อ 39 ก็ระบุว่าหากมูลนิธิกัน จอมพลังช่วยสู้ได้ล้มเลิกไป ทรัพย์สินทั้งหมดให้โอนไปใส่มูลนิธิของพวกร้อยเอกธรรมนัส พี่น้องเอ๋ย หลายคนก็เลยบ่พอใจ คนบางส่วนก็เลยบ่พอใจ เหมือนกับว่ากันน่ะมาโกหกหรือเปล่า ทำไมไม่เอาตัวเองน่ะไปเป็นประธานเลย ทำไมเอาคนอื่นไปเป็นประธาน มันเหมือนกับมูลนิธิม้าหรือเปล่า พะนะว่าน่ะ ทรัพย์สินทำไมต้องโอนไปให้ร้อยเอกธรรมนัสหลังจากล้มเลิกน่ะ พะนะว่านั่นน่ะ หลายคนก็บ่สบายใจในจุดนี้ พี่น้องเอ๋ย บางคนก็อยากขอเงินบริจาคคืน โดยเฉพาะบอสณวัฒน์เนาะ โอ้ย ลาวถามเอา ถามเอา ถ้าผมอยากได้เงินบริจาคคืนจะได้ไหม พะนะว่า เขาก็ชี้แจงหลักกฎหมายอะไรทำไมไป พี่น้องเอ๋ย กันได้มาเว้าบัดหลังว่า ถ้าพี่ณวัฒน์ไม่สบายใจ ผมจะจกเงินส่วนตัวนะให้พี่ณวัฒน์เอง แต่ว่าผมก็ไม่ใช่คนร่ำรวยอะไรนะ พะนะว่า ไม่ได้จะจกให้ซุผู้ซุคน พะนะว่า แต่ในกรณีพี่ณวัฒน์ถ้าไม่สบายใจ ผมจะจกคืนให้ พะนะว่าน่ะ เงินที่พี่ณวัฒน์บริจาคมาน่ะ มันคงไปทำถนนอะไรทำไมเรียบร้อยแล้วละ ว่าซั่นว่านั่นน่ะ หลายคนก็ตั้งข้อสงสัย หลายคนก็ให้กำลังใจกัน พี่น้องเอ๋ย หลายคนก็บอกว่า โอ้ย บริจาคเขาแล้ว ก็สิไปขอคืน มันก็บ่เข้าท่าปานใดล่ะเนาะ เขาก็ไปช่วยเหลืออีหลี เฮาก็เห็นอยู่ ทหารชั้นผู้น้อยก็หลายคนก็บอกว่าได้อยู่ได้กินย้อนกัน ไทบ้านชายแดนหลายคนก็บอกว่าได้อยู่ได้กินย้อนกัน พะนะว่า หลายคนก็ถามอีก เอ้า รัฐบาลเขาก็มีงบประมาณดี แฮงกระทรวงกลาโหมได้อันเป็นอันดับสองรองจากสาธารณสุข พะนะว่า ได้ อุ้ย บ่แม่นเป็นหลักพันล้านหมื่นล้านพุ้นติ พี่น้องเอ๋ย แล้วก็ปีนี้ไม่ตัดงบเลย ว่าซั่นว่าน่ะ เป็นหยังรัฐบาลน่ะ คือบ่เอาเงินส่วนนั้นน่ะ เงินภาษีประชาชนน่ะ มาซอยทหาร มาซอยชายแดนเขมร เป็นหยังจะต้องให้กันนะมาเร่ออกบริจาค พะนะว่าน่ะ เงินรัฐบาลก็มี เป็นหยังคือบ่จกให้ คือบ่จกมาซอยเหลือราษฎร คือบ่จกมาซอยเหลือทหารชั้นผู้น้อย คือมาให้กันมาเฮ็ดจั่งซี้ เฮ็ดจั่งซี้เนี่ย มันดูเหมือนว่ากองทัพเรามันยังไงยังไงอยู่นะ ว่าซั่น หลายคนก็ตั้งคำถาม พี่น้องเอ๋ย แต่ว่าบางคนก็บอกว่าถ้าจะรองบของรัฐบาลน่ะ ขั้นตอนของข้าราชการมันหลายขั้นตอนกว่ามันจะไปถึงประชาชน กว่ามันจะไปถึงผู้ปฏิบัติจริงๆ น่ะ แต่ว่าของกันนี่มันเป็นเอกชน มันรวดเร็วนะ บริจาคมา ส่งให้ทันทีเลย หลายคนก็มองว่าจั่งซี้ พี่น้องเอ๋ย หลายคนก็หลายความคิดเนาะ หลายคนหลายปากหลายดาก หลายความฮู้ขี้ มีความเว้าต่างกัน หลายคนก็มองว่ากันนี่เป็นจอมวางแผนบ่ มองว่ากันนี่เอาเงินไปเฮ็ดหยังบ่ เจ้าของคือบ่เป็นประธานเอง แต่บางคนก็ให้กำลังใจกัน เพราะว่าเห็นกันน่ะ ลุยชายแดนอย่างจังเลย อันตรายนะ แถวชายแดนน่ะ มีใครกล้าไปลุยกับกันไหม นี่กันกล้าลุย พะนะว่านั่นน่ะ เป็นกำลังใจให้กัน บางส่วนก็ได้เด้อพี่น้อง กองเชียร์ลาวก็หลาย เพราะว่าเห็นลาวปฏิบัติงานเป็นรูปธรรม อันนี้กองเชียร์ลาวก็หลาย เชียร์ให้กันสู้ๆ พี่ดิว ธีรพัฒน์เนาะ บอกว่าลาวก็บริจาคมา 100,000 คือกัน บริจาคให้พี่กันน่ะ แล้วก็ไม่คิดจะทวงคืน เพราะว่าเห็นพี่กันน่ะไปช่วยเหลือผู้คน พะนะว่านั่นน่ะ บัดนี้เจ๊เอ๋เนาะ เจ๊เอ๋อินฟลูดังๆ อีกผู้หนึ่ง ก็เชียร์ให้กันสู้ๆ ตรวจสอบกันแล้ว อย่าลืมตรวจสอบองค์กรต่างๆ ของราชการของรัฐบาลด้วย ไม่ใช่จะตรวจสอบแต่กัน ว่าซั่น เจ๊เอ๋ว่า เจ๊เอ๋ว่า พี่น้องเอ๋ย คนเฮามันบ่ได้ดี 100 เปอร์เซ็นต์ดอก มันก็มีแป้วมีแมงปนแหน่จักหน่อยนั่นล่ะ แต่ว่าสิ่งที่มันเกิดทำขึ้นมันเกิดประโยชน์อย่างมากมายมหาศาล ทำไมไม่มองเห็นความดีของกันบ้าง ว่าซั่นว่านั่นน่ะ คนเชียร์ก็หลาย พี่น้องเอ๋ย คนเห็นต่างก็หลาย บัดนี้นี่ แม่ทัพกุ้งเนาะ ลาวเพิ่งเกษียณไปนะ แม่ทัพภาค 2 ลาวก็เลยบอกว่า จั่งใดก็แล้วแต่ บ่อยากให้คนไทยเถียงกัน เพราะว่าตอนนี้เขมรกำลังจ้องเราอยู่ ไม่อยากให้คนไทยผิดกันเอง พะนะว่า ข้อยก็ว่าคือลาวนั่นล่ะ รักกันไว้เถิด เราเกิดร่วมแดนไทย คอยเว้าคอยจากัน แล้วหาทางออกที่มันดีที่สุด หลวงตาสิ้นคิดลาวก็บอกว่า คนไทยรักชาติกันทั้งนั้นแหละ แต่การแสดงออกมันจะแตกต่างกันไป พะนะว่านั่นน่ะ สรุปแล้วรักชาติทั้งสองกำสองฝ่ายพี่น้องเอ๋ย ซุมเจ้าว่าจั่งใด ฮักชาติคือกันเด้ ทั้งพุ้นกะ ทั้งฝั่งตรงข้ามก็อยากให้คุณกันตรวจสอบเพื่อความโปร่งใสแม่นบ่ล่ะ เพื่อความบริสุทธิ์แม่นบ่ล่ะ ทั้งคุณกันนี่ก็ช่วยเหลืออีหลี เงินทุกบาททุกสตางค์ลาวก็เอามาโชว์เรียบร้อย เอาไปให้มหาดไทยตรวจสอบเรียบร้อย เพื่อเป็นบรรทัดฐานที่ว่า ที่ประเด็นที่ว่าไม่ได้ไปเป็นประธานเองน่ะนะ กันก็บอกว่าเพื่อความสบายใจ ต่อไปกันจะเข้าไปเป็นประธานเอง ตอนแรกไม่ไปเป็นประธานเนื่องจากว่ากลัวว่าไม่เป็นกลาง เนื่องจากว่าย้านเอา คนหาว่าเอาเงินมาใช้นั่นใช้นี่ เป็นประธานแล้วก็ใช้นั่นใช้นี่สินะ ก็เลยบ่เป็น บัดนี้คันประชาชนบ่สบายใจสิเข้าไปเป็นเอง ข้อ 39 ที่ว่าคันล้มเลิกแล้วยกเงินให้ร้อยเอกธรรมนัสก็สิแก้ให้ใหม่ พะนะว่าล่ะ เพื่อความสบายใจ แต่ยอมรับว่าช่วงนี้ผมท้อ พะนะว่า หลายคนให้กำลังใจลาว สู้ๆ เด้อกัน สู้ๆ เด้อ พะนะว่านั่นน่ะ สรุปแล้วก็ฮักชาติกันสู่ผู้สู่คนนั่นล่ะ พี่น้องฮักชาติกันสู่ผู้สู่คน อย่าเถียงกันคือแม่ทัพกุ้งว่านั่นล่ะ เขมรมันจ้องเฮาอยู่พี่น้อง รักกันไว้เถิด เราเกิดร่วมแดนไทย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ